안녕 유튜브 친구들, 나 BJ 새로 고침. 지금부터 오늘 해 나가야 할 OT 시작하도록 하겠습니다. 구독과 좋아요, 알림 설정. 어떡하지? 다시. 구독과 좋아요, 알림 설정. 자, 여러분들 어떤 거 할 거냐면요. 모의고사. 항상 여러분들 따질 때 모의고사 그리고 수능. 여러분들 공부하시면서 항상 고민하는 부분 아닙니까? 이 부분에 대해서 어떻게 공부해야 되는지, 어떤 식으로 준비해 나가야 되는지 제가 한번 그랬던 설명을 했던 적이 있어요. 어떤 설명을 했었느냐라고 하면 기본적으로 여러분들이 보시는 이 모의고사 지문들은 한 번 읽고 말 거다, 소모될 거다 라는 말. 텍스트는 텍스트 자체로만 읽고 소모된 다음에 다시금 보지 않는다고 말씀드렸었어요. 그렇게 되면 사실 내신과는 달리 모의고사 같은 경우는 공부를 만약에 한다라고 쳤을 때 한 번 소모되고 마니까 복습을 일단 잘 안 하게 되고요. 머릿속에 크게 남는 게 없는 것처럼 느껴지기도 합니다. 그런 이제 단점들을 좀 극복하기 위해서요. 여러분들이 앞으로 어떤 식으로 공부를 해 나가야 되는지에 대해서 좀 설명을 해드릴 거예요. 이거를 보고서는 오용규는 사실 어떤 식으로 설명을 하느냐. 바로 1시간 공부법이라고 얘기를 합니다. 물론 1시간 그냥 넘어서요. 근데 기준 시간이 일단 1시간이라서 그래요. PC방 기준 시간이라고 했을 때 기본적으로 1시간이라고 얘기하잖아요. 예, 그런 것처럼 우리 공부하는 거 1시간 공부. 하루에 1시간씩만 모의고사 미리미리 대비하자 거예요. 기본적으로 문학 1시간이고요. 근데 이제 비문학 따로 하게 되면은 기본적으로 2시간 넘어가겠죠. 예, 사실 그렇고요. 우리 기본적으로 어떤 모의고사라고 얘기했을 때 잠시 소음이 있었던 점 좀 양해 부탁드릴게요. 예, 지금부터는 소음이 없으니까 최대한 듣기 좀 편할 겁니다. 네. 그래서 비문학까지 해서 문학하고 해서 총 2시간 정도가 하루에 공부해야 되는 국어의 양이라고 생각하셔도 무방해요. 그러면 이제부터 어떤 식으로 공부해야 되는지에 대해서 설명을 해드릴게요. 편집점. 기본적으로 문학 같은 경우는요. 문학 같은 경우는 어떤 거 보셔야 되느냐. 제가 기본적으로 시라든가 소설이라든가 이런 것들 제가 설명하는 방식들이 있었죠. 기억들 나실 거라고 생각해요. 오늘 수업 같이 들었고요. 문제 풀어봤죠. 생각보다 먹히는 거 봤죠. 딱히 이상한 내용들은 아니었어요. 그죠? 꽤 먹히는 내용들입니다. 그거를 토대로 일단 문제풀이 하셔야죠. 어떤 거냐면요. 제가 책 한 권을 새로 소개해 드릴 거예요. 어떤 거냐면은 이거 뒷광고 아닙니다. 네. 신사고에 뒷광고 아니에요. 뒷광고 아니. 이거 저도 제 돈 주고 샀어요. 네, 저도 나락 아니라고. 나도 내 돈 주고 샀다고. 신사고에 우리 이제 오감도라는 책이 있어요. 첫 오감도라고 문학편이 있습니다. 이게 개념어라든가 이런 것들도 착실하게 설명이 돼 있어서 어떤 공부에 대해서 문학 공부에 대해서 기초부터 다시 쌓고 싶다라고 했을 때 이 책 굉장히 훌륭하고요. 그런 다음에 그뿐만 아니라 어떤 모의고사형 문제로 나와 있기 때문에 그런 문제를 푸는 데 있어서도 여러분들이 굉장히 도움이 되는 책이에요. 그러니까 기왕이면은 이 문학 사셔서 공부하시는데 어떤 걸 공부할 거냐 이제부터 혼자 공부해 나갈 거란 말입니다. 다른 인강 참고하셔도 되고요. 제 수업 참고하셔도 되고요. 뭘 다 참고하셔도 좋지만 기본적으로 혼자 공부해 나가는 데 있어서는요.
어떤 식으로 공부를 해나가야 되냐면요. 아하. 정답과 해설과 친해지셔야 됩니다. 이 정답과 해설과 당신들이 친하게 지낼 필요가 있어요. 혼자 공부하는 데 있어서는요. 기본적으로 총 2개에서 3개의 과정을 거치게 됩니다. 첫 번째 과정이라고 했을 때는요. 첫 번째 과정이라고 했을 때는 어떤 과정을 펼치게 되느냐. 당연히 여러분들 문제 받았어요. 그럼 뭐 하고 싶습니까? 문제 풀고 싶겠죠. 너무나 당연한 얘기예요. 그죠? 일단 문제 푸셔야죠. 기본적으로 문제 푸셔야죠. 맞습니까? 문제풀이 하시고요. 근데 이 문제풀이도요. 시간 대놓고 안 대놓고 뭐 상관없긴 한데 기본적으로 최소한 문제당 1에서 2분 정도. 그러니까 총 3문제짜리가 나왔어. 그럼 최대 6분 내로 푸는 거를 좀 연습하셔야 돼요. 요거를 기준으로 해서 내가 몇 분 정도가 초과됐는지에 대해서 파악하면서 줄여나가는 과정을 좀 연습을 하셔야 됩니다. 문제 푸실 때는요. 문제 푸는 과정에 대해서는 제가 정규 수업 시간에 설명을 했던 적이 있어요. 아시죠? 시라고 했을 때 제목에서 나타나 있는 가장 대표적인 시어 파악해 준 다음에 그 시어가 어떤 식으로 쓰였는지 그리고 또 어떤 식으로 그 안에서 우리가 생각하는 뜻과 달리 쓰였는지 어떤 작가의 개인적인 경험을 토대로 재해석했는지를 파악해달라고 제가 말씀을 드렸었어요. 그죠? 그런 다음에 시적 화자가 바라보고 있는 어떤 대상이 있을 텐데 그 대상을 가지고서 어떤 관점, 정서를 가지고 있는지를 파악해달라고 말씀드렸습니다. 그게 긍정인지 부정인지, 부정에서 긍정으로 가는지에 대해서 추측한 다음에 그걸 근거로 텍스트 안에서 정확한 근거를 찾아달라고 제가 말씀드렸었어요. 기억나시죠? 그런 식으로 문제를 푼 다음에요. 어떤 과정이냐면요. 사실 당신들이 하고 있는 이 앞으로 해나가야 할 과정이 어떤 과정이냐면요. 어떤 문학 작품에 대한 배경 지식을 늘려나가는 과정이에요. 저 같은 경우에는 1학년 때 이걸 시작해서요. 2학년 말까지 갔을 때 총 풀었던 문제집의 개수가 아마 13권, 열 몇 권 정도 됐었어요. 문학책 같은 경우. 근데 오용규라는 인간이 여기 시중에 나와 있는 책들의 대부분을 직접 풀면서 분석을 해봤을 때 요 오감도라는 책이 가장 낫더라고요. 다시 한번 말하면 뒷광고 아니에요. 예, 가장 낫더라고요. 예. 그래서 두 번째 해야 되는 과정이 어떤 거냐? 바로 정답과 해설을 일단 채점할 거 아닙니까? 여러분들이 집중해야 되는 거는요. 정답도 정답이지만 바로 이 해설이에요. 이 해설에 집중하셔야 됩니다. 여러분들 문제를 푼 다음에요. 나타나 있는 그 해설을 보시면요. 작품에 대한 간략한 해제가 나와 있어요. 네. 간략한 해제가 나와 있습니다. 문제를 풀고 정답을 맞춘 다음에 그 해제를 보시면요. 어떤 게 나와 있냐면 그 해제에 작품에 대한 설명이 나와 있어요. 간단하게. 이 작가는 뭐 이런 사람이고 이 작품 같은 경우는 이런 게 특징으로 나와 있고 뭐 이런 것들 나와 있습니다. 추가적으로 주제도 같이 나와 있어요. 이것들을 옮겨 적으시면서 당신들이 공부하시는 겁니다. 무슨 말인지 아시겠어요? 무슨 말인지 알겠니? 먼저 푼 다음에 정답과 해설에 나와 있는 해제를 보시고 나서 이 부분들을 옮겨 적으면서 공부하시는 거예요. 그 과정이 중요한 게 여러분들의 부족한 문학 작품에 대한 어떤 배경 지식을 쌓도록 도와줍니다. 그리고 나서 해야 되는 과정이 제가 문제는 텍스트는 텍스트 자체로만 봐야 된다고 말씀드렸어요. 그런 다음에 그 근거를 어디서 찾는 거?
작품 내에서 글 속에서 찾아내는 능력, 이거를 여러분들이 좀 더 연습하셔야 됩니다. 네. 근거를 텍스트만 보고서 텍스트 자체로만 생각하는 거. 어떤 당신들의 주관이 개입되는 순간 틀렸다라는 걸 알 수 있었어요. 여러분들 문제 풀어왔잖아요. 저랑 같이 풀어봤잖아요. 그죠? 어떤 근거를 무조건 그 텍스트 안에서 찾아내는 능력이 필요합니다. 그러기 위해서는 여러분들이 그거를 연습해야죠. 어떻게? 실제로 문제를 푼 다음에 예를 들어서 3-1번 보기에 나와 있는 부분이 작품 어디에 해당되는지 밑줄 쳐놓고 표시하는 거예요. 보통 정답과 해설 보시면 나와 있죠. 내가 먼저 찾아보고 잘 모르겠으면 정답과 해설을 보시면서 연구하시는 거예요. 본인 스스로 직접. 아시겠나요? 아시겠어요? 이 과정이 거쳤으면은 일단 한 작품 깬 겁니다. 클리어 스펠링 맞나요? 예. 이 과정이 거쳤으면은 일단은 문학 작품 한 작품을 분석하는데 성공한 거예요. 참고로 이 과정이요, 여러분들 고3 됐을 때 수능 특강하고 수능 완성 하잖아요. 이 과정을 총 몇 번 거치셔야 되느냐? 순차적으로 전체 범위를 총 4번 보셔야 돼요. 기본적으로. 이거와 추가적으로 들어가는 거 마지막 4번째 노트 정리까지 한다고. 그리고 이제 그 다음번부터는 EBS 강의 보면서 정리하셔야 돼요. 추가적인 정리를 EBS 강의 보시면서 하시면 돼요. 뭐 그렇습니다. 소설 같은 경우는 뭘까요? 소설 같은 경우는 중요한 게 또 뭘까? 기본적으로 요 정답과 해설 보면서 문제품 근거 찾고 뭐 하는 것도 똑같은데 얘 같은 경우는 어떤 게 적혀 있느냐라고 하면은 줄거리 적혀 있습니다. 소설 같은 경우는요. 요 줄거리 한번 파악해 주는 게 중요하겠죠. 줄거리에 대해서 명확하게 아는 게 중요해요. 왜? 소설 같은 경우는 그 작품의 어떤 부분이 나중에 나올지 모르니까. 내가 나중에 받아들일 그 작품이 소설의 어떤 부분에 나서 나올지 모르니까. 근데 줄거리에 대해서 알고 있으면요. 얼마나 편한지 몰라요. 그 작품의 줄거리를 대충이라도 알고 있는 사람과 아예 처음 보는 사람하고 그 문제를 푸는 데 있어서는 어떤 차이가 생기겠죠. 그래서 이 두 가지 해주면서 하루에 3-4작품 정도 해주면 됩니다. 보통 이게요. 하루에 이걸 하는 게 굉장히 적은 공부량처럼 보일 수 있는데요. 기본적으로 여기 문학작품에 이 책에 실려 있는 문학작품 같은 경우에 대략 한 40, 50개 정도 실려 있어요. 4, 50개 정도. 예. 4개씩 했다고 칩시다. 열흘이면 끝나요. 열흘이면 책 한 권을 내요. 굉장히 빠른 스피드예요, 사실. 느리지 않습니다. 굉장히 빠른 속도예요, 생각보다요. 아시겠어요? 알겠니? 이거 정리해 주는 거 하시는 거예요. 기본적으로 다음 주부터는요. 공통적인 범위들 같이 나가면서요. 여러분들한테 질문 받고서는 이제 그 답변해 주는 시간을 좀 가질 예정이에요. 앞으로 매주 금요일날마다 그 직관을 할 거라고요. 뭔 말인지 알겠니? 내가 어떤 문제품 근거를 텍스트 속에서 찾으려고 하는데 야 이게 답이라고 하는데 도저히 못 찾겠다. 정답과 해설을 보고서도 모르겠다 하는 것들 질문 받을 거예요. 알겠니? 그리고 뭐 할 거냐면은 내가 좋아하는 작품이지. 내가 보고서는 내가 좋아하는 작품 설명할 거예요. 한두 작품 정도 좋아하는 작품들 설명한 다음에 영상 찍어 올릴 거라고. 그게 유튜브 각이니까. 예, 뭐 그렇습니다. 일단은 문학 같은 경우는 이런 식으로 나가고요. 당신들이 뭐 해야 되는지 아시겠죠? 뭐 해야 되는지 알겠지? 뭐 해야 되는지 알겠죠? 이거 정리하는 거. 누누이 얘기하지만 새벽 3시부터 아침 8시까지를 피해서 언제든지 간에 내가 하고 있는 게 맞는지 확인하세요. 아시겠죠? 모르겠으면 언제든 저한테 연락 취해서 물어보시면 돼요. 아시겠죠? 내가 하고 있는 과정이 맞는지 보시면 됩니다. 제가 몇 개는 유튜브 커뮤니티는 5만 이상만 사용 가능하구나. 여하튼 시간에 최대한 여러분들 제가 직접 해가지고는 찍어서 필요하시면 좀 보여드릴게요. 예.
그러니까 쌤 이렇게 하는 거 맞나요? 하면은 여러분들이 그거와 비교할 수 있을 만한 약간 표본답지 않은 표본을 찍어서 보내드릴게요. 그러니까 그걸 비교하셔서 보셔도 되고 그때그때마다 이게 맞나요? 하고서는 질문하셔도 됩니다. 예. 어떤 절대적인 옳다라고 얘기하는 건 아니에요. 항상 얘기하지만. 그래도 적어도 이런 식으로 공부했더니 좋더라. 라고 얘기하는 겁니다. 이 과정을 거치면요. 당신들이 해나가는 가장 기초적인 문학 개념어부터요. 가장 심화적인 수능형 문제까지 다 해결할 수가 있어요. 이 과정을 거치면요. 왜? 이 과정에서 이걸 정리하는 동안에 정답과 해설 정리하는 동안에 거기에 무조건 한 문제씩 나오는 게 뭐니? 형식과 관련된 문제 나오잖아요. 맞습니까? 그런 형식과 관련된 문제가 나왔을 때 그거에 대해서 개념들이 차곡차곡 쌓이겠죠. 이걸 계속 하다 보면. 결국 방학 동안에 총 2번 떼일 거예요. 문학 같은 경우는. 아시겠어요? 알겠니? 문학은 일단 이런 식으로 나가고요. 2번째 비문학 독서 해당되는 부분은요. 결국 요약 정리 과정이라고 제가 설명해 드렸죠. 끊임없이 요약 정리해 나가는 과정에 대해서 공부해 갈 겁니다. 아시겠죠? 알겠나요? 끊임없이 연구해 나가는 과정을 이 요약 정리를 해서 텍스트 자체를 분석하는 능력을 공부하기 위해서 매일같이 세심은 볼 거예요. 매산비죠. 예. 매산비 할 거예요. 매일같이 새 지문 보시면 되고요. 사실 이 부분에 대해서 매산비 책 구매하셔도 되고 뭘 구매하셔도 다 상관없긴 한데 개인적으로 추천해드리는 거는 올해 수능 특강 비문학 사시는 걸 좀 추천해드릴게요. 일단 무엇보다 싸고요. 10,000원이 안 되는 가격에 훌륭한 내용들 실려 있고요. 그런 다음에 이걸 사시는 게 이득인 게 다른 게 아니라 오용규가 이미 수능 특강 비문학을 처음부터 끝까지 다 봤어요. 그러니까 여러분들이 질문했을 때 그 부분에 대해서 대답하기가 굉장히 용이해집니다. 당신들이 매산비를 샀어. 문제를 풀어. 그런 다음에 나한테 이걸 잘 모르겠어서 가져와. 그럼 나도 그걸 읽고 공부 다시 나도 읽어봐야 될 거 아니야. 한 번도 안 본 거니까. 그지? 그러니까 시간이 좀 걸리는데요. 그런 와중에 오용규가 추천하는 거는 요 수능 특강 비문학이다 라는 거죠. 매산비를 샀었으면 어쩔 수 없어요. 그냥 매산비 공부하시면서 저한테 와서 질문 받는데 조금 시간이 걸리겠죠. 그래서 수능 특강 비문학 같은 경우에 사서 만약에 한다라고 했을 때요. 매일 3지문씩 한다 그랬습니다. 매일 3지문씩. 이거를 직접 문제를 풀고 요약 정리했으면 요약 정리하시고 기본적으로 얘도 문학하고 같이요. 정답과 해설 보신 다음에 어떤 문제에 대한 근거를 텍스트 어디서 찾아냈는지에 대해서 찾아내는 연구가 필요해요. 당신들이 그걸 공부하셔야 됩니다. 내가 그걸 읽은 다음에요. 어디 부분에서 텍스트에서 어디서 찾았는지에 대한 거를 밑줄 쳐놓고 여기 2-1번 뭐 이런 식으로 찾으셔야 된다고요. 아시겠어요? 알겠니? 잘 알겠니? 알간? 그래서요. 저랑 이제 9시부터 10시까지 뭐 할 거냐 매일마다 문학 30분, 비문학 30분 할 겁니다. 내가 설명하고 싶은 문학 작품 그냥 질문 여러분들한테 개인적으로 받을게요. 개인적으로 쭉 받고요. 언제든 질문하세요. 제가 답변해 드릴 테니까. 제가 하고 싶은 문학 작품
2개 설명하고요. 비문학 같은 경우도 2개 하겠습니다. 매주마다 제가 이거를 직접 하는 걸 보여드릴게요. 어떤 식으로 풀고 어떤 식으로 하고 뭐 하는지에 대해서 직접 보여드릴게요. 매주마다. 아시겠어요? 자, 이거와 더불어서요. 여러분들한테 추가적인 숙제가 하나가 더 있다고 말씀드렸었죠. 추가적인 숙제가 하나 더 있습니다. 이거와 더불어서요. 숙제 하나가 추가적으로 이루어져요. 그러니까 이 추가 수업까지 듣는 이 친구들. 그러니까 이거는 다시 한번 말하지만 제가 항상 매주마다 올린다 그랬어요. 유튜브에. 유튜버 데뷔한다 그랬습니다. 매주마다 올릴 거예요. 그러니까 참고하셔서 보시면 돼서 뭐 지금 수업을 듣고 있고 뭐 그런 거가 뭐 차별 없이 누구든지 간에 이용할 수 있으니까. 여러분들 정규 수업까지 해서 전체 수업까지 해서 설명을 좀 드릴게요. 우리 기본적으로 뭐라 그랬죠? 어떤 고전 시간. 고대 때부터 해서 조선 후기까지 나타나는 대표적인 작품들 보면서 좀 훑어 나갈 거고요. 예. 그런 다음에 이제 조선 후기까지 3주차 해서 다 끝낸 다음에는요. 우리 가사 작품들 누항사, 송미인곡, 사미인곡 이딴 것들 조금씩 볼 거예요. 알겠습니까? 그리고요. 2학기 때 독서 하시는 분들은 독서 이거 저랑 끊임없이 같이 매주마다 문제 풀고 뭐 하고 하는 것들 좀 볼 거예요. 만나서 시간 내서 풀고요. 그리고 저랑 같이 뭐 할 거냐면은 해설 제가 직접 요약 정리하면서 정말 요약 정리 간단하게 한 다음에 이걸로도 문제를 충분히 풀 수 있구나라는 거를 끊임없이 여러분들한테 믿음을 드릴 겁니다. 그 믿음대로 열심히 공부하시면 돼요. 그러다 보면 어느 순간에 내가 어떤 부분에 대해서 요약 정리하고 어떤 부분이 중요해서 이 부분에 대해서 문제를 풀어야 할지에 대한 감이 확 옵니다. 언제쯤으로 보냐면요. 2학년 2학기 기말고사 때쯤으로 봐요. 네, 그때쯤 아마 감이 딱 올 거예요. 그럼 그때부터 수능 특강 수능 완성 이제 겨울방학 때 동안에 공부하시면요. 여러분들 고등학교 3학년 3월 모의고사 때 전부 다 1등급을 받을 수 있어요. 있겠지? 그래서 여러분들과 저와 여러분들의 목표는 어떤 거냐? 고등학교 3학년 첫 3월 모의고사, 그러니까 내년도 3월 모의고사를 여러분들 최대한 좋은 등급을 받을 수 있도록 하는 게 우리들의 목표입니다. 혹은 이제 문법 나가겠죠. 이제 장충 친구들 같은 경우는 제가 문법 나간다고 말씀드렸었죠. 예, 뭐 그런 겁니다. 일단 이렇게 나가고요. 추가적으로 제가 기본적으로 하는 것들 여기서 고른 씨가 당연히 문제 풀고요. 독서 같은 경우에 문법 같은 경우에 문제 매주마다 드릴 겁니다. 이거 풀어오시면 돼요. 근데 이제 추가적으로 이제 모의고사 공부를 더 추가적으로 하겠다고 이거 지금 들어와서 이 쫑대기 아저씨 얘기 듣고 있는 거 아닙니까? 예? 그럴 때는요 추가적인 공부 해야죠. 모의고사 1회분씩 더 프린트해야 되는 거 말씀드렸습니다. 모의고사 1회분씩이요. 직접 여러분들이 매주 제가 나눠드릴 테니까 시간 저도 풀어보세요. 끊임없이 본인을 연마시켜야 됩니다. 안 풀려도 일단 푸세요. 찍으세요. 잘 찍어. 잘 찍어서 점수 잘 나오면 기분 좋다니까. 두 번째. 당연히 우리 오감도 책 가지고서 공부하겠죠. 세 번째. 우리 수능 특강 비문학. 테스트 비문학 가지고 공부하겠죠. 그러니까 정규 수업을 듣는 친구들에 비해서 갑자기 공부량이 확 늘죠. 이거를 듣는다라는 얘기는 지금 유튜브로 이걸 보고 있는 우리 시청자 여러분들도 공부를 진짜로 잘해가지고 등급을 올리고 싶으면은 이 정도 공부하셔야죠.
그죠? 예, 뭐 그렇고요. 잘할 수 있겠지? 음. 간절할 겁니다. 성적 올리고 싶을 거고요. 등급 좋은 등급 받고 싶을 거예요. 당연하죠. 당신들이 원하는 학교 가서요. 학과 가서요. 재밌게 놀고요. 근데 코로나 때문에 가능할지 모르겠어요. 괜찮은 서울에 있는 좋은 대학 가가지고는 우리 미팅도 하고 술도 먹고 놀기도 놀 거고 그런 다음에 이제 뭐 재밌는 대학 수업들도 여러분들 재밌는 국어 수업 재밌는 대학 수업들도 여러분 듣고 싶을 거고요. 여러 가지 활동들을 좀 더 어떤 재수라든가 이런 거 없이 다이렉트로 들어가고 싶은 욕구가 생길 겁니다. 그럼에 있어서요. 이 수능 공부 같은 경우는요. 마지막 마지노선이에요. 여러분들이 경험할 마지막 마지노선이라고. 수시 다 떨어지면 여러분들 결국 뭘로 가야 돼요? 네, 정시로 가야죠. 모든 것을 막는 마지막 방충망 같은 거예요. 방충망? 아예 약간 뭐라 해야 되냐? 아예 마지노선이에요. 예. 뭐 그렇습니다. 여러분들이 원하는 대학에 가서 학과에 가서 공부를 하고 여러분들이 나아가고 싶다라고 얘기했을 때는요. 다시 한번 말하지만 이거 꾸준히 하셔서 국어 좋은 등급으로 확정 지어 놓으면은 나머지 공부하는데도 수월합니다. 잘 하실 수 있겠죠? 최대한 빠르게 시작하세요. 다음 주 월요일부터는 최소한 한다고 생각하시면 돼요. 당장 내일 시작하셔도 되고요. 지금까지 유튜버 새로 고침이었습니다.